죽었잖아 빨리. 자, 기록대로. 아무나 상관없습니다. 자, 기록대로. 야, 뛰어야 돼. 아이고, 기록은 해야지. 몇 분 났어요? 3분 50분하고 그래서 하는 자, 49분 출발입니다. 빨리. 출발! 네! 하지 마시고. 이렇게. 못 가는 것 같은데? 따라가. 이야, 사교육 너 별거 다 한다. 영어형도 이해하기는 야, 이해할 수밖에 없지. 영어 어째 형? 오빠 다음 주엔 열심히 할게요.